సదాశివ సమారంభాం శంకరాచార్య మధ్యమాం అస్మదాచార్య పర్యంతాం వందే గురు పరంపరాం. ఓం. పేజ్ నెంబర్ 3, వర్స్ నెంబర్ 4. అనాయాసేన ఏనాస్మాత్ ముచ్చేయం భవ బంధనాత్ తన్మే సంక్షిప్య భగవన్ కేవలం కృపయా వద. శంకరాచార్య కంప్లీటెడ్ ద ప్రేయర్ వర్సెస్ టు ద లార్డ్ విష్ణు అండ్ గురు నమస్కార ఆల్సో ఇన్ 2 వర్సెస్ అండ్ 3rd verse, the introduction of the student. A student who approached his teacher with qualifications, 4 D's, that means discrimination, viveka, dispassion, vairagyam, disciplines, శమాది సాధన షట్క సంపత్తి అండ్ డిజైర్ ఫర్ మోక్ష. 4 డీస్. సో ఇన్ ద 3rd వర్స్ హీ సెడ్ తాపత్రయ అర్క సంతప్త, ద వన్ హూ ఈస్ టార్మెంటెడ్ బై ది తాపత్రయం. 3 టైప్స్ ఆఫ్ పెయిన్స్ లైక్ దట్ సన్ heat gives pain to the people. Similarly, this seeker, a mumukshu, is tormented by or scorched by tapatrayam, adhyatmikam, adidhaivikam, adibhautikam. 3 types of tapatrayam. Kaschit udvigna manasah. One person whose mind, manasaha means whose mind is disturbed, udvignam, whose mind is disturbed, in his heart there is an anxiety, udvignata means anxiety. With such a mind he has approached a teacher and he has got the qualification shamadhi sadhanair yuktaha. Yuktaha means endowed with, possessed. With what? Shamadhi, shama, mind control he has got. Dama, sense control. Adipadat, we have to supply. Etc. means what? Shankaracharya expects that you know other things also. Dama means sense control. Uparama, withdrawal of the senses. Titiksha, tolerance, power. Samadhanam, ekagrata. So all these qualifications he has got and approached Sadgurum, approached a Shrotriya Brahmanishtha Guru. Sat is an adjective to that Guru. What type of Guru? A Guru who is well versed in Shastra and who has established in Brahman. Shrotriyaha means the one who has studied Shastra, who has got a communication skill also. That is Shrotriya Brahmanishtaha, Sadguru. Paripruchyati, this is called Pariprashna. Pruchyati means asking. Paripruchyati means
because of doubt he is asking some questions, that indicates student shraddha bhakti. Asking the question regarding the topic, he is having some doubts in his mind, that shows his shraddha bhakti. The teacher should clear that doubt. Whenever a student comes with a doubt, the teacher has to clarify that. No teacher can deny any student when they ask question. She or he has to answer. So that is the indication here. He approached the guru and he asked the question. That is called tuning. When the student comes with qualifications, the teacher starts communicating. It is called tuning the radio or TV. Just you tune proper station, adjustment. Illena garabar garabar sound illa varum. You cannot listen what is coming from the radio or TV. So you have to do tune it properly. Any instrument for that matter, you have to tune it properly. Then it is very audible, pleasable, you'll love to listen and you like to listen also, nice to listen. Similarly, the student with qualification, the teacher out of compassion, daya, compassion and out of love, vatsalyam. These two must be there on the teacher's side. Compassion should be there. I have to teach. I want to teach the student. So that his desire is not there in the teacher's mind. Teaching won't come out. You cannot catch the teacher neck. Tell me. So the teacher's compassion and vatsalyam, prema and karuna, these two alone bring out the teaching from the teacher. Otherwise, what can I do? If suppose the teacher is not teaching, what can I do? If they decide not to teach, not to open their mouth, what can I do? That means I must have done a lot of punya. Therefore, my teacher is so much interested in teaching. The vatsalyam and karuna on the teacher's part. So when this student comes with this qualification, he has to teach. What the question he has asked in the fourth verse? Hey Guru, anayasena ena asmat mucheyam bhavabandhanat. The first verb you have to see, vada, kripaya vada. May you impart or teach me kindly. Please kindly teach me. Vada means speak to me, teach to me, kripaya, out of compassion, kindly. Hey Bhagavan, he is addressing his guru. Bhagavan, hey Guru, equal to Bhagavan. Guru is equal to Bhagavan. He looks at the guru as Bhagavan. That's why he is addressing Bhagavan. That's why kevala brahmanishta is not sufficient to give jnanam. Shrotriya brahmanishta is required. Kevala brahmanishta can never communicate this sampradaya. Kevala brahmanishta, without studying, without completing the disciplehood, without becoming a student to his teacher, a person can never become a teacher. He is not an ideal teacher. Kevala Brahmanishta is a spiritual genius person. Idu theriyala namakku. Spiritual genius means because of his Purvajanma Sukrata, he has got the knowledge. But he has no sampradaya ki how to communicate. Samyak sishyebhyaha pradanam sampradayaha. Samyak properly
ప్రధానం దట్ విచ్ ఈస్ గివెన్ టు ద శిష్యేభ్యః టు ద స్టూడెంట్స్ ఈస్ కాల్డ్ సంప్రదాయ. దట్ విచ్ ఈస్ గివెన్ ప్రాపర్లీ టు ద స్టూడెంట్స్ ఇట్ ఈస్ కాల్డ్ సంప్రదాయ. ఇంత బ్రహ్మనిష్ఠునికి సంప్రదాయమే తెలియదు, బికాస్ హీ హాజ్ నెవర్ స్టడీడ్ హౌ టు కమ్యూనికేట్ దెన్ హౌ వాట్ హీ కెన్ డూ. విఫ్ యూ గో టు ఏ బ్రహ్మనిష్ట యూ గో ఆన్ అ పెస్టరింగ్ హిమ్, ప్లీజ్ టెల్ మీ టెల్ మీ. ఈవెన్ ఇఫ్ యూ టీచ్ ఆల్సో మిస్టీరియస్ వే ఆఫ్ టీచింగ్, దట్ ఈస్ మిస్టీరియస్ వే ఆఫ్ టీచింగ్ విల్ నెవర్ బి యూస్ఫుల్. ఇట్ ఈస్ యూస్ఫుల్ ఫర్ మిస్టిక్స్. మిస్టీరియస్ టీచింగ్ ఈజ్ యూస్ఫుల్ ఫర్ మిస్టిక్స్, నాట్ ఫర్ అదర్స్. మిస్టిక్స్ మంత్రం తంత్రం ఎలా పండుగ ఇల్లయా, అదే మాదిరి. ఇన్ ఇంటర్నెట్ ఆల్సో స్వామీజీ వాజ్ టెల్లింగ్ వన్స్, ఇన్ ఇంటర్నెట్ వన్ పర్సన్ గేవ్ ద స్టేట్మెంట్. వాట్ స్టేట్మెంట్ యూనో దట్ స్టేట్మెంట్ హీ సేస్ I am going to give you, you must experience that highest truth. You must experience that highest truth. But you should not ask how. He says, you must experience that highest truth. Without asking me how to experience. You should not ask, you experience. Suppose you ask me how to experience, if I tell you this is the way to experience, it will come under time, it will come under space, limitation. It comes under relative way of experience. Since I am teaching the absolute, you should not ask how to experience. You have to experience by yourself. Is a mystic. Mystic, mystic. Many teachers, they say, you have to experience that. You have to experience that. How to experience, tell me. Don't ask. I should not say secret. Because it is absolute. Whatever I speak, if I teach you how to experience, then it will become a relative. It is not absolute. It come under time limitation, space limitation. Absolute truth is beyond space and time. Therefore, don't ask. But then why you said to experience? Because you have come to me, no? That's what I want to say. Confusion, confounded, another. Has got confusion, that mysterious person. And he has given the some more confusion to that person. The maximum population is in this confusion. Whereas Advaitic teacher never say like that. He can not say like that. You can experience, how to experience also I can explain you, method I can explain you, that is called sampradaya. A method of communication is called sampradaya. What is sampradaya? Method of communication. Method by which knowledge can be transferred. A method by which knowledge can be transferred is called sampradaya. How this person says? Advaiti can help other student to experience na uncommunicable subject matter, he tries to communicate. Uncommunicable, very difficult to communicate. Eto vacho nivartamte aprapya manasasaha. Even if you want to talk, words will come back. You cannot explain through your words. Chakshusha na drishyate. You cannot see with your eyes, you cannot experience with your mind, but still I am ready to teach. I am ready to help you. You can also get that experience. What a dareness, no? That means that teacher must have such a great conviction. What she knows, her he knows.
Not so easy. Experience is possible, absolute experience is possible. It is not an experience, but you can come across the truth. How? పశ్యన్ శృణ్వన్ స్పృశన్ జిఘ్రన్ అశ్నన్ గచ్చన్ స్వపన్ శ్వసన్ ప్రలపన్ విసృజన్ గృహన్ ఉన్మిషన్ నిమిషన్ అపి అన్నా తిట్టురన తిట్టు మాదిరి ఇరుకే. ఇన్ ఎవ్రీ యాక్షన్ యూ క్యాన్ హ్యావ్ దట్ అవేర్నెస్ ఆఫ్ దట్ కాన్షియస్నెస్ బ్రహ్మ చైతన్యం. ఇట్ ఈస్ ప్రతిబోధ విదితం మతం. ఇన్ ఎవ్రీ ఎక్స్పీరియన్స్ దట్ కాన్షియస్నెస్ ఈజ్ ఎవిడెంట్. హౌ ఈజీ, సింపుల్. How the teacher can talk this much? No, because of study, sampradaya. Idella pustakalla kadaiyadu. Okay, I am telling the sadguru na how much importance anadhu nama purinjikkanum. Ellaru guru da na, ellaru sad guru da, sadguru illa. Sadguru is a person who has got sampradaya. It's not a joke to communicate this brahma tattvam. So for a length of time, systematically with the qualification, I have to devote my time, commit myself for that truth. Therefore the student with so much of confidence, he has come and asking, hey Bhagavan. This is why he has addressed this teacher Bhagavan. For that sake only I am giving this much explanation. How he has to address, why he has to address Guru as a Bhagavan? Bhagavan, భగవాన్ కామిక్కడదే ఎవరిదా? ద వన్ హూ ఈజ్ షోయింగ్ మీ ద ఈశ్వరాస్ రియల్ నేచర్ ఈజ్ మోర్ దెన్ భగవాన్. బట్ ఈజ్ అపియరింగ్ యాజ్ ఏ నార్మల్ హ్యూమన్ బీయింగ్. దర్ ఈస్ ద గ్రేట్నెస్ ఆఫ్ అవర్ సంప్రదాయ ఇన్ దిస్ కల్చర్. అవనుకు దా తెలియం. ద పర్సన్ హూ డిజైర్ పసి ఇరుకనుకు దా అండ్ సాపాడోడ వాల్యూ తెలియం. అది మాదిరి ద పర్సన్ హూ డిజైర్ మోక్ష, హూ వాంట్ ఫ్రీడమ్, దట్ పర్సన్ ఓన్లీ నోస్ ద డిఫికల్టీ ఆఫ్ దట్, ద వాల్యూ ఆఫ్ ద సబ్జెక్ట్ అండ్ ద వాల్యూ ఆఫ్ ద టీచర్ ఆల్సో. దెన్ ద రివరెన్స్ కమ్స్. ఇట్స్ ద బాడీ లాంగ్వేజ్ ఇట్ సెల్ఫ్ షోస్ హౌ వీ డూ నమస్కార, హౌ వీ సరెండర్ టు ద టీచర్, ద వే హౌ వీ టాక్, సాష్టాంగ నమస్కార, హౌ వాట్ ఇట్ షోస్ మై సరెండర్ టువర్డ్స్ ద ట్రూత్. The subject matter. Adella iranginada and ahankara iranginada indhu mandala yero subject. So it's not so easy. Manushyanam sahasreshu bahunam janmanam ante gnanavanmam prapadyate na Bhagavan tanme samkshipya na tatu me samkshipya kevalam krupaya. Out of compassion, you are not interested in money, fees and all. Money, fees and all, you are not interested. How much you can give capital fees and all those things. Out of kevalam krupaya, out of compassion only you have to teach. Because the teacher is not interested in this making money, minting money. Enna avarku onnu avashyame illa. He is fulfilled. Therefore, kevalam krupaya tat me samkshipya, brief it, and samkshipya and mean teach me sankshepataya. What is that? Bhava bandhanat yena asmat mucheyam. Bhava means helpless victim anartham. I am in a helpless condition. I am struggling. Tapatrayanla irukku. And that bhava means here helpless condition. Moksha is becoming to being. Becoming kadiyadu. Moksha manna I want to become Brahman. Moksha nanna swamini class pannadhu kapra I am going to become a Brahman nanna. You cannot become Brahman. Becoming to being. I am Brahman now here itself. That is called Bhava to Shiva. Shiva anna mangalam, shreyas. Shiva is that auspicious. Moksha is auspicious. Mangalam. Bhava is amangalam, samsara. Bhava rogam. So Bhava to Shiva. Now I have to go.
అస్మాత్ బంధనాత్ భవబంధనాత్ ఫ్రమ్ దిస్ బాండేజ్ ఆఫ్ సంసార. భవ మీన్ సంసార చక్రం, సైకిల్ ఆఫ్ బర్త్ అండ్ డెత్. భవ బంధనం, దట్ ఇట్ సెల్ఫ్ ఇస్ ఎ బంధనం, బైండ్స్ మీ. అనాయాసేన, ప్లీజ్ టీచ్ మీ దట్ టు నాట్ విత్ ఆయాస, వితౌట్ ఎనీ డిఫికల్టీ ఐ హ్యావ్ టు. నెల్లి ఉళ్ళంగై నెల్లిక్కని పోల్ హస్తామలకి యవత్, యూ హ్యావ్ టు టీచ్ మీ అనాయాసేన, కష్టపడామని సింపుల్గా టీచ్ పడుంగ, ரொம்ப கஷ்டமா சொல்லாதுங்க, அனாயாச எனக்கு புரியற மாதிரி சொல்லுங்க. ரொம்ப ஹை இங்கிலீஷ் போனா கூட எனக்கு புரியாது, எனக்கு தெரியாத லாங்குவேஜ் சொன்னாலும் எனக்கு புரியாது, எனக்கு தெரியற லாங்குவேஜில் அப்பப்போ கொஞ்சம் தமிழ் கூட மிக்ஸ் பண்ணி சொன்னேன். அனாயாசேன, ஆயாசம் இல்லை, வித்தவுட் எனி டிஃபிகல்டி ஐ கேன் கிராஸ் ஓவர் திஸ் சம்சாரா. முச்சேயம், I am, means this samsara, I can cross over. Please teach me kindly about that. About that what? That, no? That Brahma Vidya, by understanding which I can cross over. Vyakaranam lo irukkara interest bhava bandhanathil vellila varalam illa janani. People are not having that ఇంపార్టెన్స్, నోయింగ్ ద ఇంపార్టెన్స్ ఆఫ్ దట్ వేదాంత అన్నది ఇన్నో పురి అంటే ముముక్షత్వం ఇరుకనే పసి వరలిగా ఎన్నో పసి వందాదని అంత కిచెన్ రూమ్ మీద పక్కకి పోవడం ఆశ వరం అది మాదిరి. నెక్స్ట్ శ్లోక, మే మీన్స్ టు మీ, తత్ మీ దట్ నాలెడ్జ్ యు కెన్ టీచ్ మీ, ఎక్స్ప్లెయిన్ మీ. నెక్స్ట్ శ్లోక వి విల్ రీడ్, శ్లోక నెంబర్ 5. గురు ఉవాచ సాధ్వీతే వచన వ్యక్తి ప్రతిభాతి వదామి వదామి తే, ప్రతిభాతి వదామి ఇదం తదితి విస్పష్టం, సావధాన మనాశృణు. హి ఆస్క్డ్ వద, లిసన్, ప్లీజ్ టీచ్ మీ, ఎక్స్ప్లెయిన్. హి సేస్ లిసన్, శృణు, మే యు లిసన్. గురుహు ఉవాచ, నౌ గురు ఇస్ గోయింగ్ టు స్పీక్. ఉవాచ, సెట్ ఇన్ దిస్ మేనర్. తే వచన వ్యక్తి, తే మీన్స్ యువర్స్, తవ తే షష్ఠి, యువర్స్ వచన వ్యక్తి, ద వే ఆఫ్ ఆస్కింగ్ ద క్వశ్చన్. వచన వ్యక్తి, యువర్ వెర్బల్ ఎక్స్ప్రెషన్, the proper and decent also, the way you are asking is proper and decent, where to ask, when to ask, what to ask, how to ask, all these we should know the manner of, also decent manner. That nan vachanam vyakti hi sadhvi, very nice sadhvi. Sadhvi means it is very, I can appreciate, fine anartha, nice anartha, sadhvi. Sadhvi is a strilingam, even sannyasini is also called sadhvi. Sadhu is pumlingam, here sadhvi is a strilingam, because an adjective, that is an adjective to the vachana vyaktihi. వచన వ్యక్తి ఈజ్ స్త్రీలింగం, ఫెమినైన్ జెండర్. సో సిన్స్ ఇట్ ఈస్ అన్ అడ్జెక్టివ్ టు దట్ వచన వ్యక్తి వెర్బ్కి, దిస్ ఇస్ ఆల్సో మస్ట్ బి స్త్రీలింగం. సాధ్వీ, యువర్ వర్డ్స్ ఆర్ ప్రాపర్, ఇన్ ఎ ప్రాపర్ మేనర్ యు హవ్ ఆస్క్డ్, ఎక్సలెంట్ అని అర్థం. తే వచన వ్యక్తి, ప్రతిభాతి, ప్రతిభాతి మీన్స్
ఇట్ అపియర్స్. ప్రతిభాతి మీన్స్ ఎవిడెంట్, యువర్ వర్డ్స్ ఆర్ వెరీ ఎవిడెంట్ అండ్ ద వే యూ హాస్క్డ్ రియల్లీ ప్లీజింగ్ టు మీ, ఇట్స్ వెరీ మచ్ ప్లీజింగ్ టు మీ, ఐఎమ్ హ్యాపీ అబౌట్ దాట్. ద వే యు ఆర్ ఆస్కింగ్, ఐఎమ్ హ్యాపీ అబౌట్ దాట్. అంటే గురువుకి నమ్మకేళ్ళ కేట్న కేళ్ళకి కొంచెం సంతోషం వరణం. రిలవెంట్ ఇల్లామలే ఏదో ఒక టీచ్ పండిండే ఇరుకంబోదు రెండు మూడు వర్షమా, అదికి కనెక్షన్ ఇల్లాద ఒక పాయింట్ పోయి ఎంగెంగో కొన్ని మంది కేకరన్నా కేక కూడాదని இல்ல. అంటే இந்த సబ్జెక్ట్ பத்தி ஒண்ணும் கேக்குறது இல்ல, ஏதோ சம்திங் தே ஆஸ்க்ட் அன்கனெக்டட் சப்ஜெக்ட். ఇప్పుడు నా చిన్నదన్న ఎన్న పోయిచ్చున్నా ఎంగ ఎన్న ఆయన ఈజ్ హ్యావింగ్ సంథింగ్ ఇన్ ద మైండ్ బట్ ద సబ్జెక్ట్ ఈజ్ నాట్ ఎంటరింగ్ ఇన్ ద మైండ్. రిలవెంట్ ఇరుకను హూమ్ యూఆర్ అప్రోచింగ్, వాట్ టైప్ ఆఫ్ క్వశ్చన్ ఐ హ్యావ్ టు ఆస్క్. వై ఐఎమ్ టెల్లింగ్ దిస్, వెన్ ఎవర్ పీపుల్ సీ మీ దిస్ సాఫ్రాన్ క్లోత్స్ కై రాసి కొంచెం చొల్ల ముడియమని కేక కై రాసి ఎప్పుడు ఇరుకు ఎన్నికలు எனக்காக கொஞ்சம் ப்ரே பண்ணுங்கோ இந்த மாதிரி இல்லை. உங்கள் சுவாமினி இந்த வாக்கெல்லாம் சொல்லுவாங்களா, ஏதாவது கொஞ்சம் வாக்கு சொல்லணுமா, அதெல்லாம் சாத்வியாகுமா? ஸோ வி ஹாவ் டு ஆஸ்க் எ ப்ராப்பர் க்வெஸ்சன். இதம் ததிதி விஸ்பஷ்டம், திஸ் இஸ் தட். Idam means this is the tat moksha sadhanam. This is the moksha sadhanam. Moksha means free from samsara. Sadhanam means a means. Their pratibhati kapram full stop. Vachanam vyaktihi pratibhati. Vachanam vyakti vachanam vyaktihi sadhvi pratibhati. Your question is well... very much evident, it is very proper and it is good. I am very happy over. Vadami te, I will explain you to you. Vadami, aham vadami, uttama purusha ekavachana. Ange he has asked, please vada, teach me. When he says vadami, I will teach you, explain you. This is the moksha sadhanam. Idam taditi vispashtam. వదామి తే, యు కెన్ కనెక్ట్ దిస్, వదామి తే తే ఇదం తదితి విస్పష్టం వదామి, అప్పుడు కనెక్ట్ పండుకున్నాం. ఇదెల్లా పోయట్రీ, ప్రోజ్ ఆర్డర్లో యూ హ్యావ్ టు డూ అన్వయ. దిస్ ఇస్ ద వే ఆఫ్ స్టడీయింగ్ ద శ్లోక. సో వదామి తే ఈస్ దేర్ ఇన్ ద ఫస్ట్ లైన్, ఇదం తదితి విస్పష్టం, ఎంగే కనెక్షన్, అందుకదా వ్యాకరణం. పురియరదా? తే టు యూ ఇదం తత్ ఇతి, దిస్ ఈస్ ద మోక్ష సాధనం ఇతి, దస్ విస్పష్టం క్లియర్లీ. ఈవెన్ యూ ఆర్ నాట్ ఆస్కింగ్ ఆల్ డీటెయిల్స్, ఐ విల్ గివ్ ఆల్ డీటెయిల్స్ టు యూ. విస్పష్టం ఈజ్ ఆస్క్ దేర్ ఇన్ ద సంక్షిప్య, బ్రీఫ్లీ యూ టెల్ మీ అన్న సంక్షిప్య వదామని చూడలేము ఇల్లయో. గురు ఆల్సో కెన్ సే యూ హ్యావ్ ఆస్క్డ్ బ్రీఫ్లీ, ఓకే ఐ విల్ టెల్ యూ బ్రీఫ్లీ అని చూడలామా? చూడలాం. ఏనా సంక్షిప్య ఈ హ్యాస్ ఆస్క్, సంక్షిప్య తన్మే కృపయా వద హీ ఆస్క్, దేర్ఫర్ ఐ విల్ ఆల్సో టీచ్ యూ సంక్షిప్య బ్రీఫ్లీ. బట్ వాట్ టీచర్ సెడ్ హియర్? విస్పష్టం క్లియర్లీ ఎలాబరేట్లీ ఐ విల్ ఎక్స్ప్లెయిన్. దట్ ఈస్ వై గురు హ్యాస్ గాట్ కంపాషన్. మెనీ స్టూడెంట్స్ నెవర్ ఓపెన్ దేర్ మౌత్, they don't ask the question, but the guru has himself or herself has to think those doubts, questions and all, have to relieve, release from those doubts, samshaya nivritti pannanam. Idella notice pannanam namma anga samkshipya ketta inga vispashtam nu yen solraranna guru ku theriyum endha alavukku idu indha knowledge solla vendi avashyam irukkanu avarku theriyum. టెక్స్ట్కి నెక్స్ట్ వన్ వన్ టెక్స్ట్ చొల్లిండే ఇరకమే, వన్ ఆఫ్టర్ ది అదర్ ఆఫ్టర్ వాక్య వృత్తి ఎన్న టెక్స్ట్ అని టు స్టూడెంట్స్ హ్యావ్ టు ఈగర్లీ దే హ్యావ్ టు వెయిట్. అది మాది విస్పష్టం వదామి తే
ఇతి అప్ టు దట్ దెర్ ఇస్ ఏ ఇన్వర్టెడ్ కామాస్ యూ కెన్ కీప్. See, in the even fourth shloka is fully is in inverted commas. Anayasena yena asmad muccheyam bhavavandanat. All these words are asked by the student. Therefore, you have to put in inverted commas. Idam taditi te vispashtam vadami. This is the mokshadhanam I will explain you. Therefore, what? సావధాన మనాహ శృణు, లిసన్ అటెంటివ్లీ. సావధాన మనాహ వినయ్ సెడ్. దెన్ఫోర్ ఐ స్టార్ట్ ద క్లాస్ హాఫ్ ఎన్ అవర్ బిఫోర్. ఎనకు తెలియం హాఫ్ ఎన్ అవర్ బిఫోర్ చూడ, అట్లీస్ట్ దే కమ్, డోంట్ మిస్టేక్ మీ. ఓకే, ఎన్నో స్వామిని అప్పుడు చొల్లి క్లాసులో ఎల్లారు ముందాడి మిస్టేక్ మీ, డోంట్ మిస్టేక్ మీ అని చూడలేను. Now, for your sake only, I'll say. Savadhana manaha means attentively. If I come early to the class, 5 minutes, 10 minutes before, my mind will be switched over to the subject. When the teacher enters after English class over, suddenly Max teacher comes. After bell over, no, immediately Max mathematics teacher comes. It is a very, very toughest task for a student to switch over from English to mathematics. Or 5 nimisham 10 nimisham ayadu adilo undu vellila varathuke. Not easy, because mind is in one groove. So the teacher has to ask some questions and all. Jolly, she has to talk 5 minutes. Slowly she has to bring their attention towards the subject. Then she has to open the subject. వంద ఉడనే ఆ షుడ్ నాట్ టేక్ స్ట్రైట్ అవే. అదే గురు స్తోత్రం పెడిచి, దక్షిణామూర్తి స్తోత్రం పెడిచి, సమస్త చాంటింగ్ పండి. స్వామినికి ఒన్నూ వేల ఇల్ల, అదనాల సీక్రెట్ వరువా అప్పుడెల్లా నినకాదుగో. దెర్ ఈస్ ఎ గ్రేట్ పర్పస్ వై ఐ కమ్ ఎర్లీ, వై ఐ స్టార్ట్ చాంటింగ్. ఐ నో ద డిఫికల్టీ ఆఫ్ దట్ మైండ్, స్విచ్చింగ్ ఓవర్ ద మైండ్ ఫ్రమ్ వన్ ట్రాక్ టు అదర్ ట్రాక్. Otherwise, it is very difficult to receive the teaching. Enna kaaranam theriyumo? If I come 5 minutes late or 10 minutes late when class is going on, anyhow, half an hour repetition only. This Swamini do lot of repetition. Appadi onnu nenikkadhingo. Last class la enna point sollaliyo adhida solluven naan. My repetition class is the much more important. I consider. I note all my points, what are all points I left in the previous class, that points I will pick up in the beginning. Never take it as granted, I am telling the secret to you. Swami, you have to tell me about this, you have to tell me about this. That's why I am telling you. And the points, all the points I am beginning to start. Very important points, that's why mind is fresh. After half an hour your mind goes out, I know that. Little bit, koncho, abdi. Not all of you, generally there is a possibility of mind going out. So, one day we have to start that subject, my mind is fresh. That's why stotram ella mudichittu, I'll start. Naa solal avare solar, savadhana manaha, attentively listen, full concentration. Never allow the mind to go here and there, body present, I am here, but I don't hear. అంత మాదిరి ఎలా ఇరకూడదు. యు మస్ట్ లిసన్, దట్ ఈస్ కాల్డ్ కమిట్మెంట్. వై కాంట్ వీ కమ్ అండ్ సిట్ ఎర్లీ ఇన్ మైండ్? ద మెంటల్ ప్రిపరేషన్ ఈస్ వెరీ మచ్ రిక్వైర్డ్. లైక్ దట్ వీ గో ఎవ్రీ క్లాస్ లేట్, సపోజ్ హౌ మచ్ సబ్జెక్ట్ వీఆర్ మిస్సింగ్. అసలు ఉక్కాన్ని 1 hour పురియరదే పెరిగి కష్టం. సబ్జెక్టే మ్యాక్సిమం అబౌ ద హెడ్ అందులో నన్ను లేట్ అప్ నిన్నాడు వచ్చి అదిగా సండే దా ఐఎమ్ కీపింగ్ ఎర్లీ క్లాస్. ఇలాగ కొంచెం మనసులో వెచ్చుకోము భద్రమ ఏనా క్లాస్కి ఏనా స్కూల్లో ఎలా విడువాంగలే, కాలేజీలో ఎలా విడువాంగ, మే కమిన్ సార్ అన్నా స్టాండ్ అవుట్ సైడ్ అన్నా. స్వామిని దాన్ని నమ్మ, స్వామిని దానే టేకింగ్ ఇట్ యాజ్ గ్రాంటెడ్ అన్న పెరిగే వేదాంతం టైం పాస్ దానే అన్న. I will tell you, this is the most important subject than other chemistry, physics and art. This is called voluntary discipline.
సెల్ఫ్ డిసిప్లిన్ ఇట్ ఈస్ నాట్ నెసరీ టు ఇంపోజ్ బై ఎనీబడి. మై ప్రయారిటీ ఈజ్ ఓన్లీ ఫర్ దిస్ ఓన్లీ. People all relative should know this time she won't be available. She goes to the Swamini class. Theriyatume. Let them understand. Doesn't matter. What is wrong in that? I am committed Vedantic student. I have to study. Swamini, neengu kuda konjam 10 nimisham late ah start pannuvangala class. Adella mudiyada karyam. I cannot do that. This is the first discipline we have to follow. Punctuality is must. One discipline we follow, we have to follow the other one. That's why the discipline is very... That is Savadhanam. Why don't you use Savadhanam? Savadhanam anahana. Savadhanam attentively. Samyak avadhanam savadhanam. Avadhanam means what? Attentively, the full concentration. ఇది ప్రథమావిభక్తి ఏకవచనం. సావధాన మనాహ సావధాన మనసౌ సావధాన మనస. నెక్స్ట్ శ్లోక శృణు మీన్స్ లిజన్. శ్రూ ధాతు మే యు లిజన్ లోట్. మధ్యమ పురుష ఏకవచనం మే యు లిజన్. కమాండ్ లైక్ ఎ కమాండ్ ఆజ్ఞ. May you listen. I am going to start. Madhyamadhila appa poyittu varu illa cell phone vandade adu vandade velu swamini ivula kashtama sonna evaru varuva class ku na sollinda irupen neenga vandinda irunga appadi. Now he is going to start the teaching. Tattvamasyadi vakyottham యజ్జీవ పరమాత్మనో తాదాత్మ్య విషయం జ్ఞానం తదిదం ముక్తి సాధనం. యత్ జ్ఞానం, సి యత్ ఈజ్ ఇన్ ద ఫస్ట్ లైన్. వాట్ ఎవర్ ఈజ్ దట్ నాలెడ్జ్, యత్ జ్ఞానం దట్ నాలెడ్జ్ వచ్చి ఐఎమ్ గోయింగ్ టు ఇంపార్ట్ టు యూ. యత్ జ్ఞానం, ఎంత జ్ఞానం ఇరుకో అంత జ్ఞానం అని అర్థం. యత్ జ్ఞానం తత్వమస్యాది వాక్యోత్థం. That jnanam which is emerge, born out of vakyottham. What is vakyam? Mahavakyam. Vakya vritti we are studying. Vakyam na enna vakyam? Mahavakyam. Mahavakyam ha? Mahavakyam. Mahavakyam ani chunne confusion an ardham. Mahavakyam na. No, it's not a great sentence, not long sentence, but short sentence, a brief equation. Tattvamasi, tat, that, tvam, you, asi, are. You are that Brahman, iti mahavakyam. Where we saw tattvamasi? Chandogya Upanishad. తత్వమస్యాది వాక్యోత్థం జ్ఞానం. దట్ జ్ఞానం బోర్న్ అవుట్ ఆఫ్, టేకెన్ ప్లేస్ బికాస్ ఆఫ్ దిస్ తత్వమసి. తత్వమసి ప్లస్ ఆది తత్వమస్యాది సంధి. తత్వమస్యాది వాక్య ఉత్థం రైజ్ బికాస్ ఆఫ్ దిస్ మహావాక్య. వాట్ ఈస్ దట్? జీవ పరమాత్మనో తాదాత్మ్య విషయం. ఇంత తత్వమసి, తత్వమసిలో ఎన్ని ఇరుకేనా? వాట్ ఈస్ సెడ్ ఇన్ దట్ తత్వమసి మహావాక్య? వాట్ ఈస్ సెడ్? జీవాత్మ మైక్రో సెల్ఫ్, పరమాత్మ మ్యాక్రో సెల్ఫ్, తాదాత్మ్యం విషయం ఐక్యం అని అర్థం. తాదాత్మ్యం మీన్స్ ఐక్యం, నాన్ డిఫరెంట్.
నాన్ డిఫరెంట్. ద సబ్జెక్ట్ మ్యాటర్ ఆఫ్ దిస్ తత్వమసి మహావాక్య ఈజ్ నథింగ్ బట్ వన్నెస్ ఆర్ ఐడెంటిఫికేషన్ ఆఫ్ దట్ మైక్రో సెల్ఫ్, దట్ మైక్రో సెల్ఫ్ ఆర్ దిస్ మైక్రో సెల్ఫ్, దిస్ మైక్రో సెల్ఫ్, వెరీ గుడ్, ఫుల్ మార్క్స్. దిస్ మైక్రో సెల్ఫ్ అండ్ దట్ మైక్రో సెల్ఫ్. కేట్టుకోండి, ఇప్పుడు ఎలా సమాధానం చెప్పినా గురువుకి ఎవరు ఆనందమా ఇరుకో. సరే క్లాసు వంద కేటదా అని ఆన్సరే వరం ఇల్లయా. తత్వమస్యాది వాక్యోత్థం జీవాత్మ పరమాత్మనో తాదాత్మ్య విషయం జ్ఞానం, ఇదిదా మహావాక్యం. ఇన్ సి ఈస్ గివింగ్ ద డిస్క్రిప్షన్ ఆఫ్ మహావాక్య బ్రీఫ్లీ. తత్వమసి, తత్ త్వమసి, వాట్ డూ మీన్ బై తత్వమసి? తత్వమసి ఈజ్ నథింగ్ బట్ జీవాత్మ పరమాత్మ తాదాత్మ్య విషయం జ్ఞానం. దట్ నాలెడ్జ్ విచ్ ఈస్ బార్న్ అవుట్ ఆఫ్ ద వన్నెస్ ఆఫ్ దట్ ఇండివిజువల్ సెల్ఫ్ అండ్ ద టోటల్ సెల్ఫ్ ఈజ్ కాల్డ్ తత్వమసి మహావాక్యం. దట్ కమ్యూనికేట్స్. ఇవాళ అలాగా చొల్లిటారు పారం, అదా క్రిస్పా చొల్ల తెలియణం, ఎలాబరేటా చొల్ల తెలియణం. వాట్ ఈస్ వేదాంత టాక్స్ అన్న? బ్రహ్మసత్యం జగన్ మిథ్య జీవో బ్రహ్మయో నాపరహ, ఓవర్. ఇదే 10 వర్షము చొల్లలా, ఓరి 10 సెకండ్లో కూడా చొల్లలా. బ్రహ్మసత్యం, బ్రహ్మన్ ఈజ్ రియల్, జగత్ ఈజ్ మిథ్య, జీవన్ ఈజ్ ద బ్రహ్మన్, ఓవర్ వేదాంత, ఓవర్ ఇల్లయా, ఓవర్. స్వామిని ఇదిదా 10 వర్షం పడిచిండి ఇరుకో నా అమ్మ. తత్వమసి మహావాక్యోత్థం జ్ఞానం ఈజ్ జీవాత్మ అహం దట్ ఈశ్వరాద పరమాత్మ ఆర్ వన్ అండ్ ద సేమ్ బై డూయింగ్ భాగత్యాగ లక్షణ. ఉపాధి ఈశ్వర ఉపాధి మాయా, జీవ ఉపాధి శరీరత్రయం, ఇఫ్ యు కీప్ అసైడ్ బోత్ ఆర్ వన్ అండ్ ద సేమ్. తత్ పరమాత్మ త్వం జీవాత్మ అసి వన్ అండ్ ద సేమ్. తత్ ఇదం ముక్తి సాధనం, దిస్ జ్ఞానం అలోన్. ఇదం మీన్స్ దిస్ నాలెడ్జ్ విచ్ ఈస్ బోర్న్ అవుట్ ఆఫ్ మహావాక్య అలోన్ ఈస్ ముక్తి సాధనం, ఇట్ మీన్స్ ఫర్ మోక్ష, ఇట్ మీన్స్ ఫర్ మోక్ష. దట్ వన్ అదర్ శ్లోక ఈస్ హౌ దట్ సంప్రదాయ గురు, a traditional teacher have that key na ennada and sampradayam ennada sampradayam sampradayam solralana sampradayam patti or shlokame irukke, that is adhyaropa apavadabhyam nishprapancham prapanchate. Nishprapancham means that which cannot be communicable. Nishprapancham, that which cannot be communicable can be communicated by the method called అధ్యారోప అపవాద, సూపర్ ఇంపోజిషన్ అండ్ నెగేషన్. రొంబ ఇంపార్టెంట్ అని శ్లోకం. శ్లోకం వంద ఉడనే పెన్ను అప్పటికే వేలే ఇరుకాదు పెన్నుకి. నరియ శ్లోకంగా ఏంటి పడహణం. ఇది ఆర్ ఆల్ ద క్రక్స్ ఆఫ్ వేదాంత. అధ్యారోప అపవాదాభ్యాం నిష్ప్రపంచం ప్రపంచతే శిష్యాణాం సుఖబోధార్థం తత్వజ్ఞైః కల్పితః క్రమః. వై దిస్ అధ్యారోప అపవాద సూపర్ ఇంపోజిషన్ అండ్ నెగేషన్? అధ్యారోప మీన్స్ సూపర్ ఇంపోజిషన్, అపవాద మీన్స్ నెగేషన్. వై వీ హ్యావ్ టు ఇంట్రడ్యూస్ దిస్? నా బికాస్ శిష్యాణాం సుఖబోధార్థం, ఫర్ ది సేక్ ఆఫ్ శిష్యాస్, స్టూడెంట్స్. సుఖబోధ మీన్స్ వాట్? సింపుల్ టీచింగ్, టు మేక్ దెమ్ టు అండర్స్టాండ్. బోధ మీన్స్ అండర్స్టాండింగ్, టు మేక్ దెమ్ టు అండర్స్టాండ్ ఈజీలీ దిస్ మెథడ్ ఆఫ్ సూపర్ ఇంపోజిషన్ అండ్ నెగేషన్ హ్యాస్ ఇంట్రడ్యూస్డ్ బై హూమ్? తత్వజ్ఞై కల్పిత క్రమ. కల్పిత మీన్స్ ఇట్ ఈస్ ఇమాజిన్, ఇంట్రడ్యూస్డ్, ఇంప్లిమెంటెడ్. కల్పిత క్రమ, పద్ధతి, మెథడ్, మోడ్. బై హూమ్? తత్వజ్ఞై, బై ద వైజ్ పీపుల్.
ఇట్స్ నాట్ స్వామినిస్ ఇంటర్ప్రిటేషన్. ఇది పురించుకోను. ఎంత వార్త వందా కూడా నమ్మ సంప్రదాయ గురు ముఖతిలనుంది, అది వంది సదాశివ సమారంభం అని పురించుకోను. ఇట్ ఈస్ కమింగ్ ఫ్రమ్ ద స్ట్రైట్ అవే ఫ్రమ్ ద లార్డ్. ఏ ఒరు వార్త కూడా ఐ కెనాట్ డిలీట్, ఐ కెనాట్ యాడ్. ఇట్ ఈస్ వ్యాలిడ్ యాజ్ ఇన్వాలిడ్ అనేది ఇట్ ఈస్ నాట్ ఇన్ అవర్ హ్యాండ్స్. హూ హామ్ ఐ టు టాక్ అబౌట్ ఇట్స్ వ్యాలిడిటీ ఆర్ ఇన్వాలిడిటీ? ఇట్ ఈస్ దేర్, దట్ ఇస్ ఆల్. అది ఉంది నాన్ అప్పుడే చుమ్ ఐ హ్యావ్ టు హ్యామ్ ఏ పైప్ లైన్. ఇది జ్ఞాపకం వెనకడం. సో తాదాత్మ్య విషయం జ్ఞానం తత్ ఇదం ముక్తి సాధనం. సో శిష్యాణం సుఖబోధార్థం తత్వజ్ఞై కల్పిత క్రమ. ఇస్ ప్రిస్క్రైబ్డ్ బై ఎ స్పెషల్ మెథడ్, బై స్పెషల్ మెథడ్. నెక్స్ట్ శ్లోక వి విల్ రీడ్. దెర్ ఈస్ అనదర్ ప్లేస్ శంకరాచార్య గివ్స్ వన్ ఎగ్జాంపుల్. వితౌట్ ఫైర్ యు కెనాట్ కుక్ ద ఫుడ్. పాకస్య వన్నివత్, పాకస్యన్న సమయం పండ్రదికి ఫైర్ వేణుమా వేణామా? ఫైర్ ఈస్ రిక్వైర్డ్. పాకస్య వన్నివత్ జ్ఞానం బోధన సిద్ధ్యతి, బోధేన సిద్ధ్యతి. జ్ఞానం, సెల్ఫ్ నాలెడ్జ్ ఈజ్ పాసిబుల్ ఓన్లీ బోధ, మీన్స్ బై టీచింగ్, బై నోయింగ్ సిద్ధ్యతి. దెర్ ఇస్ అనదర్ శ్లోక. ద గురు ఈజ్ వన్ హూ హ్యాస్ టేకెన్ ఎ వ్రతం. వై గురు హ్యాస్ టు టీచ్ ఆల్ దీస్ థింగ్స్? కంఠ శోషాన్ చుమ్మా ఉకారకూడదన్న అవర్ చొల్లారు గురు. దెర్ ఇస్ వన్ నైస్ శ్లోక. ప్రకృతేన ప్రపన్నాయతాస్మి ఇతి చ యాచతే. ప్రకృతేన ప్రపన్నాయ, ఎ పర్సన్ హూ కమ్ టు ఎ గురు, బౌ ఇన్ ఫ్రంట్ ఆఫ్ ఎ గురు. ప్రపన్నాయ ప్రకృతేన, బై హిస్ నేచర్ నో, ప్రకృతేన న్యాచురల్లీ హీ కమ్స్ టు ఎ గురు అండ్ ప్రపన్నాయ. ప్రపన్నాయత ప్రపన్నాయతాస్మి ఇది, ఐఎమ్ సరెండరింగ్ టు యూ, ఐఎమ్ బౌయింగ్ ఇన్ ఫ్రంట్ ఆఫ్ యూ, యూ ప్లీజ్ టీచ్ మీ. సమిత్పాణి హి శ్రోత్రియం బ్రహ్మనిష్టం తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ. హే గురు ప్లీజ్ టీచ్ మీ, ప్రపన్నాయతాస్మి అహం ఇది. ఉంది అంగ పోయి చొల్లను, అప్పుడే ఉంది ఉక్కానుంది అప్పుడే పోకూడదు. అది పద్ధతి ఇల్లే, దట్ ఇస్ నాట్ పద్ధతి. ఏదో చుమ్మా చొల్లి కొడుకురాం పబ్లిక్ అని చొల్లి నరియ పేరు డిస్కోర్సెస్ మాదిరి పోయి పడకం ఇంత పబ్లిక్ లెక్చర్స్కి వెళ్ళా. అప్పుడే పోయి పిన్నాడు సీట్లో ఉక్కాను చూడ, పిన్నాడు డోర్లందు పడు, ఇదెల్లా పడకం పీపుల్కి. అరే ఏదో చొల్లిండి ఇరిపారు, ఎవరికెట్ట పోయి నా మీదకి నమస్కారం పండును చొల్లనమ్మా అని. శాస్త్రం నెవర్ యాక్సెప్ట్ సచ్ టైప్ ఆఫ్ లర్నింగ్. దిస్ ఇస్ ఎ క్లాస్ ఐ సెడ్. క్లాస్ అంటే ద గురు మస్ట్ నో హూ యామ్ ఐ, వాట్ యామ్ ఐ, వేర్ ఫ్రమ్ ఐఎమ్ కమింగ్, వాట్ ఫర్ ఐఎమ్ కమింగ్. షీ మస్ట్ నో, దట్ ఈస్ అవర్ జాబ్. జస్ట్ లైక్ దట్ ఐ కెనాట్ టేక్ హర్ వర్డ్స్ అండ్ గో అవే, ఇజంట్ ఇట్? ప్రపన్నాయతాస్మి, ఐఎమ్ సరెండరింగ్ టు యూ, ఐఎమ్ వెరీ మచ్ ఇంట్రెస్టెడ్ ఇన్ లర్నింగ్ దిస్, దిస్ ఇస్ ఎ గ్రేట్ టీచింగ్, ఇట్ ఇస్ ఎ రేర్ ఆపర్చునిటీ ఐ గాట్ టు బికాస్ ఆఫ్ యువర్ కరుణ, కంపాషన్. వర్డ్స్ చూడలేనా కనీసం నమస్కారం పండిట్ సంతోషం వెళ్ళి వచ్చి కడంబలామిండియో అంద అళవుకి కనీసం సంస్కారం ఇరకణం ప్రియరదే. ఇప్పుడు చూడలేనా గురువుకు నష్టం ఇల్లే. ప్రపన్నాయతాస్మి ఇది చ యాచతే, ద వన్ హీ ఆస్క్. యాచతే మీన్స్ వన్ హూ బెగ్స్. ఐ హ్యావ్ టు బెగ్ ఫ్రమ్ మై టీచర్. యాచతే, ప్లీజ్ చొల్లుంగో చొల్లుంగో, ఎనక కొంచెం చొల్లి కొడుంగో. అప్పుడు యాదు కెంచి కేకణం. ఇప్పుడు ఎంజి కారు కెంచి కేకరా టీచర్ ఓన్లీ కెంచి కేటి వాంగో నిజం పండు అని కెంచి కేకరా. అప్పుడు ఇవి ఉల్టా ఆయనది పో. విద్య కూడా అప్పపోదే అప్పుడుదా ఇంకో పురియరదే కింది కేకణం. యాచతే అని చొల్లిటారు ఇంత ముక్కులు కడియాలి శ్లోకం, ఇది వేరే. దెన్ గురు సేస్, అభయం సర్వభూతేభ్య, సర్వభూతేభ్య మీన్ ఫర్ ఆల్ బీయింగ్స్,
అభయం మీన్స్ ఫియర్లెస్నెస్. దదామ్యే తత్ వ్రతం మమ, దదామి మీన్స్ ఏతత్ వ్రతం, ఫర్ ఆల్ బీయింగ్స్ ఐ ప్రామిస్డ్ ఐ మేక్ దెమ్ ఫియర్లెస్. ఏతత్ వ్రతం, దిస్ ఈస్ మై వ్రతం. దదామి ఐ విల్ గివ్ అభయం దదామి ఇది ఏతత్ మమ వ్రతం. Therefore, how can I go away without giving, teaching? Guru is so compassionate because of this. Abhayam sarva bhutebhyah dadamyetat vratam mama. This is my vratam. I have to make every person to be fearless. That's my vratam. Next shloka. శిష్యవాచం కో జీవ పరస్వాత్మాత్మ్యం వా కథం తయో తమస్యాది వాక్యం వా కథం తత్ ప్రతిపాదయేత్. నౌ ద శిష్య ఈజ్ ఆస్కింగ్, ఇది పరిప్రశ్న. హీ సెడ్ తత్వమస్యాది వాక్యం విస్పష్టం వదామి. హీ సెడ్ అన్న తత్వమస్యాది వాక్యం ఆల్సో జీవాత్మ పరమాత్మ తాదాత్మ విషయం జ్ఞానం. అసలు ఇంత వార్తయే నాకు పురిలే అన్న స్టూడెంట్ ఇస్ టెలింగ్. ఐఎమ్ నాట్ అవేర్ ఆఫ్ దీస్ వర్డ్స్ ఎట్ ఆల్, దీస్ పదమ్స్ ఎట్ ఆల్. కహం కహ జీవ, జీవ అనే పదం యూజ్ పండిటారు. జీవ పరమాత్మ, హూ ఈస్ దట్ జీవ ఈజ్ ఆస్క్. ఇమ్మీడియట్లీ హీ కాట్ హీ క్యాచ్ ద క్వశ్చన్ దట్ వాట్ గురు సెడ్ జీవ అని యూజ్ పండిటారు వర్డ్. వాట్ డూ యూ మీన్ బై జీవ నెక్స్ట్? అప్పుడే చుమ్మా ఉక్కర్ల గురువు చెల్లదు, అప్పుడు చొల్లటం ఎవరెక్క నా మీద వాయ తెరకడం అన్న. దట్ ఈస్ నాట్ ది వే ఆఫ్ రెసిప్రికేషన్. ద ర్యాపో ఇస్ పాసిబుల్ ఫ్రమ్ విన్ ద టీచర్ అండ్ గురు. నరియ వాటి తిట్టువారు గురు, తిట్టినాలు పర్వాలే, కేటిండే ఇరకడం. ఉనకు కొంచెం అభిమానం కూడా ఇల్లే అన్న. గురువు కేట ఎనకు ఎదుగు అభిమానం. అభిమానం అన్న అంత ప్రైడ్ అహంకారం ఇరుక వేండి అవసరం ఇల్ల. ఐఎమ్ లైక్ ఎ చైల్డ్ ఇన్ ఫ్రంట్ ఆఫ్ మై గురు. ఐ కెన్ ఆస్ ఓపెన్లీ. కొలంద మాదిరి ఇరుకును గురువు అన్నాడు. ఎప్పుడు ఇన్నోసెంట్ చైల్డ్ ఓపెన్స్. మదర్ హౌ మెనీ టైమ్స్ షీ బీట్స్ అన్న, అగైన్ అగైన్ కొలంద అమ్మ కిట్ట దా పోవా. అది మాదిరి ఇంత వేద మాత వరణం అన్న అవి ఈజీగా వరమా? ఎన్నమో చూనువారు గురు. సమ్టైమ్స్ గురు మూడు సార్ ఆల్సో చేంజింగ్. Doesn't matter. Never care for all those things. Avarkitta irukkira treasure irukkilaya, appadi pidichukonu vidamalena. Appadi irundada gnanam varum. Not so easy. Not one day or two days. Decades. Adukulla namakku nalla polish aayidum. Inda alavukku nariya ready irukkanum. See, immediately is asking kaha jeevaha. You are using that word jeeva word, but I am not able to understand who is that jeeva. Tell me, who is that jeeva? Kaha? What do you mean by jeeva? Kaha paramatma? In the jeeva paramatma therinjadane aikyam padi aparam. Paramatma noho tadatmyamana. Tadatmyam aparam irukkattam. Jeevana enna enna sollunga first. Paramatma anna enna sollunga. Viveka Chudamanilo kuda idhe maadhiri question da. Ko nama bandha కథం తద్ ఆతత్ ఆగతం. ఇది సేమ్ ప్యాటర్న్. కహ పరమాత్మ ఫస్ట్ సెకండ్ క్వశ్చన్. కహ జీవ క్వశ్చన్ నెంబర్ 1. కహ పరమాత్మ క్వశ్చన్ నెంబర్ 2. తాదాత్మ్యం వా కథం తయో, దేర్ వన్నెస్ ఆర్ ఐడెంటిటీ, హౌ ఇస్ ఇట్ పాసిబుల్? జీవనే తెలియదు ఎనకు, పరమాత్మ తెలియదు, ఐక్యం పత్తి ఎన్న పురియ పోరుదు. Tayoho means of those two in artha. Of those two means jivatma paramatmano tayoho tadatmyam katham, how is it possible? Tatvamasyadi vakyam kam katham tat prabodh
తత్ ప్రతిపాదయేత్ దట్ వాట్ ఈస్ దట్ జీవాత్మ, వాట్ ఈస్ దట్ పరమాత్మ, అండ్ వాట్ ఈస్ ద వన్నెస్ ఆఫ్ దట్ బోత్, అండ్ హౌ దిస్ తత్వమస్యాది వాక్యం, తత్వమసి వాక్యం కెన్ ఎక్స్ప్లెయిన్ దట్, ప్రతిపాదయేత్, కెన్ ఎస్టాబ్లిష్ దట్ ఐక్యం. ప్రతిపాదన మీన్స్ ఎస్టాబ్లిషింగ్, కన్ఫర్మ్లీ ఇట్ హ్యాస్ టు ఎస్టాబ్లిష్. ప్రతిపాదయేత్, ఎస్టాబ్లిషింగ్, కథం, హౌ. తత్ మీన్స్ దట్ మహావాక్యం, తత్వమస్యాది వాక్యం వా కథం ప్రతిపాదయేత్. దట్ మీన్స్ శబ్ద, దెర్ ఇస్ ఎ శబ్ద ఇన్ ద వర్డ్స్, తత్వమసి ఇస్ ఎ శబ్ద, బట్ ఐ హ్యావ్ టు గెట్ అర్థ. తత్వమసి, తత్వమసి, ఆల్ ఆఫ్ యూ చాంట్ తత్వమసి 1 అవర్. ఎన్ అవరు? తత్వమసి, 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 ఎన్న వరద అన్న? 1 అవర్ల స్వామిని కంట థ్రోట్ పెయిన్ ఈస్ కమింగ్ అన్న. అరే ఐ డోంట్ వాంట్ సౌండ్, ఐ వాంట్ అర్థ, మీనింగ్. సో ద టీచర్ హ్యాస్ టు కమ్యూనికేట్ ద మీనింగ్, నాట్ ద వర్డ్స్. వర్డ్స్ హ్యావ్ టు కమ్యూనికేట్ ద మీనింగ్. వెన్ గురు ఈస్ టాకింగ్ దట్ వర్డ్ శబ్ద హ్యాస్ టు ఎంటర్ అండ్ ఐ హ్యావ్ టు కన్వర్ట్ దెమ్ ఇన్ టు అర్థ. తత్ మీన్స్ పరమాత్మ, దట్ పరమాత్మ, త్వం మీన్స్ యూ, భగవన్ గురు సెడ్ యూ, దెన్ దేర్ ఫోర్ ఐ హసి నాన్ అంద బ్రహ్మందా, నాన్ అంద బ్రహ్మందా. ఇది ఎంత కన్వర్షన్ యారు పండును? గురువు పండునా? స్టూడెంట్ పండును? గురువు ముక్తి వందచ్చి ఆల్రెడీ హాస్ గాట్ దట్ నాలెడ్జ్ ఇన్ ద డ్రిల్లింగ్ ఇన్ టు ద మైండ్ ఆఫ్ ద స్టూడెంట్. దట్ ఇస్ కాల్డ్ అర్థ ప్రధానం, పదార్థ మహావాక్య పద అర్థ పదార్థ. పదార్థం అనే ఎంతో భక్ష్యం విషయం అని నేర్చుకోవాలి. మహావాక్య పద అర్థ ఇంపార్టెంట్. అదే దిస్ వీఆర్ నాట్ ఇంట్రెస్టెడ్ ఇన్ చాంటింగ్ అండ్ ఆల్. తైత్రీయం నల్ల చాంట్ పండువా, ఒన్నుం పురియాదు, సత్యం జ్ఞానం అనంతం బ్రహ్మ. తైత్రీయం కంఠాపాఠం, శిక్షావల్లి, బ్రహ్మానందవల్లి, భృగువల్లి, ఎన్నదా తెలియన్న. ఆల్ పండిట్స్ నో ది చాంట్, దే డు నాట్ నో ఈవెన్ వర్డ్ వర్డ్కి మీమాంస తెలియదు. ఇట్స్ నాట్ ఈజీ. తైత్రీయం బ్రహ్మ ప్రమాదమైన ఉపనిషత్తు, అదిలో మహావాక్యం వట్ గ్రేట్ ఉపనిషత్తు. ఎల్లా చాంటింగ్లో దే ఆర్ ముని ఇరికా అన్న. నమ్మ చాంటింగ్ ఎందుకు పండుగ తెలియదు ఉంగ్లకి. ఓకే, గురువాచం అత్ర బ్రూమ సమాధానం కోన్యో జీవస్త్వమేవ హి యస్త్వం పృచ్ఛసి మాం కోహం బ్రహ్మైవాసిన సంశయః. అత్ర బ్రూమః, కమ్ టు ద పాయింట్ నౌ, ఐ విల్ టెల్ యూ హియర్. గురు ఈజ్ సో హ్యాపీ నో దట్ ఎగ్జాక్ట్లీ వాట్ గురు సెడ్ ఇన్ ద ప్రీవియస్ శ్లోక, దట్ ఈస్ ఇన్ 6th శ్లోక. జస్ట్ లైక్ దట్ స్టూడెంట్ రిపీటెడ్ అప్పుడు వా వెళ్ళికి అని అర్థం. అత్ర అప్పుడు వా వెళ్ళికి కరెక్ట్. బ్రూమహ, ఐ విల్ టీచ్ యూ, ఐ విల్ ఎక్స్ప్లెయిన్ యూ. వద బ్రూ ఎల్లమే టెల్లింగ్ ద ధాతు, డిఫరెంట్ ధాతుస్. సమాధానం బ్రూమహ, ఐ విల్ ఆన్సర్. వాట్ ఆన్సర్? కహ అన్యః జీవః త్వమేవ హి, హూ ఈజ్ ది జీవ? యూ ఓన్లీ. అవు అడగా చెల్లారు పాండి. త్వమేవ, హూ ఈజ్ నన్నదర్ దాన్ యూ దట్ జీవ? త్వమేవ. అవును ఈజీగా చెల్లిట్టు పోరారు, నమ్మేమో పురియామలే, వీఆర్ బ్రేకింగ్ అవర్ హెడ్. దెన్ యహ త్వం పృచ్ఛసి మామ్, జీవ ఈజ్ వన్ నన్నదర్ దాన్ యూ, హూ ఈజ్ ఆస్కింగ్ మీ? అవును అడగా ఇరుక్కు పారుంగ. యారు ఉండే తవ్వ యారు ఇరుకప్ప, జీవ నీదా, హూ ఈజ్ ఆస్కింగ్ మీ? జీవ యారని కేకరానే అవన్నా జీవ. ప్రియ ద వన్ హూ ఈజ్ ఆస్కింగ్ ఈజ్ జీవ. పిచ్చేసి కహ అహం
బ్రహ్మైవాసిన సంశయ. అహం బ్రహ్మ అసీన్, దట్ యు ఆర్ అలోన్ బ్రహ్మ, న సంశయ, దర్ ఇస్ నో డౌట్ ఇన్ దట్. యు ద వన్ హూ ఈజ్ ఆస్కింగ్ ద క్వశ్చనర్, క్వశ్చనర్ ఈజ్ ద జీవా, దట్ జీవా ఈ హిమ్సెల్ఫ్ ఈజ్ బ్రహ్మన్, దర్ ఇస్ నో డౌట్ ఇన్ దట్. బ్రహ్మ ఏవ అసి, దట్ యు ఆర్ బ్రహ్మన్, న సంశయ, దర్ ఇస్ నో డౌట్. దేర్ ఫోర్ వాట్? దేర్ ఫోర్ ఫర్దర్ కంటిన్యూ. పూర్ణమదః పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. ఓం శాంతి శాంతి శాంతిః. హరిః ఓం. శ్రీ గురుభ్యో నమః. హరిః ఓం.